에어컨 없이 여름을 어떻게 버티냐고요? 이건 배선도 없고 설치도 필요 없어요. 그리고 청소요? 커버만 열면 흐르는 물에 쉽게 닦을 수 있어요. 좁아도 걱정 마세요. 놓거나 붙이기만 하면 끝이에요. 여름마다 전기세 아끼면서 시원하게 보내는 중입니다. 작지만 강력한 바람으로 쿨링 효과 대박이고요. 캠핑 가서도 차량 안에서도 이제 시원하게 보내세요. 냉각판 전기 절약 인증은 물론이고요. 바람세기 3단 조절 가능하고 간단한 조작만으로 시원한 여름 보내세요.